హలో ఫ్రెండ్స్, వెల్కమ్ టు హయాతి కిచెన్. హయాతి కిచెన్లో ఇవాళ మన రెసిపీ రవ్వ లడ్డు. ఈ రవ్వ లడ్డు ఎలా తయారు చేసుకోవాలో ఇప్పుడు మనం చూద్దాం. దీనికి కావలసిన పదార్థాలు: 1 కప్పు ముంబాయి రవ్వ, 1 కప్పు షుగర్, 3 టేబుల్ స్పూన్స్ నెయ్యి, 10 పలుకులు బాదం పప్పు. బాదం పప్పుని ఇలాగ మనము మిడిల్ కట్ చేసుకోవాలి. ఇంకా జీడిపప్పు, వెండి ద్రాక్ష, గోరువెచ్చటి పాలు. ఇప్పుడు మనము స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకుందాం. ప్యాన్ వేడెక్కిన తర్వాత 2 టేబుల్ స్పూన్స్ నెయ్యిని మనము యాడ్ చేసుకోవాలి. ఇలాగ మనము నెయ్యిని యాడ్ చేసుకోవాలి. ఇప్పుడు ముందుగా మనము బాదం పప్పుని వేయించుకుందాం. ఇలాగా బాదం పప్పుని వేయించుకున్న తర్వాత ఒక బౌల్లోకి తీసుకుందాం. ఇప్పుడు జీడిపప్పును కూడా ఫ్రై చేసుకోవాలి. ఈ విధంగా జీడిపప్పుని వేయించుకోవాలండి బాగా. జీడిపప్పు కొద్దిసేపు వేయించుకున్న తర్వాత ఇప్పుడు ఇందులో మనము ఎండు ద్రాక్షను కూడా యాడ్ చేసుకొని ఫ్రై చేసుకుందాం. ఇలాగా ఎండు ద్రాక్షను కూడా మనము ఫ్రై చేసుకొని ఒక బౌల్లోకి తీసుకుందాం. చూడండి, ఈ విధంగా ఫ్రై చేసుకోవాలి. ఇప్పుడు అదే ప్యాన్లో మనము రవ్వను కూడా యాడ్ చేసుకోవాలి. ఇలా రవ్వను యాడ్ చేసుకొని బాగా ఫ్రై చేసుకోవాలండి. రవ్వను మనము ఫ్రై చేసుకుంటూనే ఉండాలి, లేదంటే అడుగు మాడిపోతుంది. అందువలన ఇలాగ ఫ్రై చేసుకోవాలి. ఇప్పుడు కొద్దిగా నెయ్యిని కూడా యాడ్ చేసుకుందాం. చూడండి, ఈ విధంగా నెయ్యిని యాడ్ చేసుకొని మరోసారి ఫ్రై చేసుకుందాం. రవ్వ ఈ విధంగా ఫ్రై చేసుకున్నట్లయితే మంచి స్మెల్ వస్తుందండి, బాగుంటుంది. చూడండి, ఈ విధంగా మనము రవ్వని బాగా ఫ్రై చేసుకోవాలి. ఇలాగా అడుగంటకుండా బాగా ఫ్రై చేసుకోవాలండి. 5 మినిట్స్ పాటు ఇలాగ మనం ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇప్పుడు మనము షుగర్ని ఇందులో యాడ్ చేసుకుందాం. ఈ విధంగా షుగర్ని యాడ్ చేసుకొని మరో 3 మినిట్స్ పాటు ఫ్రై చేసుకోవాలి. ఇలాగా ఫ్రై చేసుకున్న తర్వాత ఇప్పుడు మనము ఒక బౌల్లోకి తీసుకుందాం. చూడండి, ఈ విధంగా ఒక బౌల్లోకి తీసుకోవాలి. ఇలా తీసుకున్న తర్వాత మనం వేయించి పెట్టుకున్న బాదం, జీడిపప్పు, ద్రాక్షని ఇందులో యాడ్ చేసుకొని ఈ విధంగా కలుపుకోవాలి. ఇలా కలుపుకొని ఇప్పుడు గోరువెచ్చటి పాలని కొద్దిగా యాడ్ చేసుకుంటూ మనము లడ్డుని ప్రిపేర్ చేసుకోవాలండి. చూడండి, ఈ విధంగా యాడ్ చేసుకుంటూ లడ్డును ప్రిపేర్ చేసుకోవాలి. ఈ విధంగా మనము ప్రిపేర్ చేసుకోవాలి. లడ్డు మనము ఇలా తయారు చేసుకున్నట్లయితే చాలా టేస్టీగా ఉంటుంది, చాలా బాగుంటుంది. ఇలాగా తయారు చేసుకోవాలండి. ఇంతేనండి, రవ్వ లడ్డు ప్రిపేర్ అయిపోయింది.
మీరు కూడా ట్రై చేయండి, చాలా బాగుంటుంది. మీకు కనుక వీడియో నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి.